తాగుదామనుకుని షాకొచ్చి తప్పు చేశాననిపించిందిలే. అక్కడ వాళ్ళు నా ముందే 2, 3 గ్లాసులు పగలగొట్టేశారు. అసలు వాళ్ళు చేసే పద్ధతేందో ఏం అర్థం కాట్లా. నార్మల్ టీ రా బాబు అంటే లేదు లేదు స్పెషల్‌గా బూస్ట్ మిల్క్ షేక్ ఉందని నాతో పాటు ఇంకో ముగ్గురు బడిబకరాలు కలిపి 4 బూస్ట్ మిల్క్ షేక్‌లయితే తయారు చేస్తున్నారు. దాంట్లో పంచదార కూడా కాదు. డైరెక్ట్‌గా పంచదార పాకమేశారు. తర్వాత బూస్టు. పాలన్నా సరిగ్గా పోత్తారంటే లేదు పావు కిలోమీటర్ దూరం నుంచి పోతున్నారు. ఇన్ని చూసి కూడా అక్కడే నుంచున్నాను చూడు తప్పు నాదనుకోవాలి. ఇంకా దానిపైన ఏదో పెట్టారబ్బా గ్లాసులు. గిరగిరా గటకటా గిరగిరా గడగడా చెప్పడం మొదలుపెట్టారు. వద్దులే పోరారే అనిపించింది. ఆఖరికి చేసిచ్చాడు. బూస్ట్ మిల్క్ షేక్ అంట ఇది. నిజాన్ని చెప్పాలంటే టేస్ట్ బావుందిలే గానీ, అమ్మో! నేను తట్టుకోలేనయ్యా ఇన్ని విన్యాసాలు.